দেখো চাইন। এরে, ইতা কিতা? ইতা তো বিরিয়ানি। বিরিয়ানি? আমি কিতা মিঠা তেল দি ভাত বিরান করি, আমার কিতা আমার বাড়িত খাইছি না নি? তুমার ওতা খাইতাম, ভাত বিরান খাইতাম, আমি ওতা আইছি নি অনো? খাইছে রে। ওই, তোর কুনুগু জীবনে রেস্টুরেন্টো গেছিল নি, হে? তুমরা রেস্টুরেন্টো কুনুগু গেছো না যদি, তে ইতা খাবা কান থাকি চিনতে? ইতা অইলো বিরিয়ানি, খা, আরামে খা, পেট ভরি খাইতাম না আমি, আমার বিরিয়ানি লাগবো, ইতা ভাত বিরান, আমি ইতা খাইতাম না। ইয়া, মোর মার্ডার রে, আস্তা রেস্টুরেন্টর মানুষ বড়, কেমন বেইজ্জত করতে তুমি আমার বাড়িত কই আইছো বিরিয়ানি খাওয়াইবা? ও তো ওতা বিরিয়ানি খাও না বা। ইতা বিরিয়ানি নায়। এরে, বিরিয়ানি খানা, আমি তো ভাত বিরান খাইতাম না, যাও শ্বশুর, যাও, আমারে বিরিয়ানি আনিয়া দেও, নাইলে আমি যাইতাম না, আস্তা রেস্টুরেন্টো মাইনষে হুনবা, আইজকু তুমি বেইজ্জত অইবা। মরছি জানে বা, কোম্পানির মাছ আইয়া বেসপানিত পড়ি গেছে, হাতিয়া কুনু কুল কিনার পারি না, কুনগু ভাত আর কুনগু বিরিয়ানি, ওখানো কইতে পারি না। ইয়ারে চা, যেমনে মারমু উচত নি কান ফুটি বেরে, তারপর বুঝি না রেস্টুরেন্টর গ্লাস ফাড়িয়া বুঝি মেইন রোডে বারজাকার তলে পড়িয়া মরবা বুঝি না, হনো শিখাইয়া। ইনো যদি মনে করলে এগুতর চকুত মনে করো ভাত বিরিয়ানি লাগিছে, তার কততা আছে, হতা খাস না? কিতা দেখো না নি, চকুত লাগে না নি? তুমি এখন আমার লগে চিল্লাইয়া কাম অইতো না। আমি কইছি আমার বিরিয়ানি লাগবো, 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 বিরিয়ানি আনিয়া দেওয়া লাগবো। আমি আমারে কইছি আমি বিরিয়ানি খাওয়ানিত লইয়া আইছো তুমি। এরে চাবা, তুই মিটারগু গরম করাইস না, বুঝছত নি? বর্তমানে কি 70 তুলি আছো, চিল্লাইতে চিল্লাইতে, আর তো কোনো সময় 100 উঠিব, বুঝছো না? কুনবায় যেন মার্ডার করমু, নিজেও কইতে পারতাম না। তুমার লাগি বিরিয়ানি বানাই ফালাই দিমু, তুমি চুপচাপ খাও। বুঝ পাইছি, এগুলো অইতো না। হেই, উঠিয়া রে বাচ্চা, তুমরা কানো গেছো, আবুরে ভাই দিয়াও চাই। তুমরার হোটেলো কিতা কিতা আছে, তুমরার রেস্টুরেন্টো যেতা যেতা আছে রে বাবা, ওগুতারে এনে দেও, ওগুতা খাইয়া শান্তি হোক। ভাই, আপনার কিতা লাগে কইন? আমরার রেস্টুরেন্টো সবচাইতে বেস্ট আইটেম আছে। যেমন ধরো, আপনার যদি বিরিয়ানি লাগে, চিকেন দম বিরিয়ানি আছে, ফ্রাই প্যান বিরিয়ানি আছে, মটন হান্ডি বিরিয়ানি আছে, এগ দম বিরিয়ানি আছে। এর বাদে আপনে যদি চাইন হায়দ্রাবাদি বিরিয়ানি আছে, কইন আপনার কিতা লাগে? হুনো রে বাবা রে, উত আব্বা, ওই দিন তুমি যত জাত বিরিয়ানির নাম কইছো, হাবগুলি বিরিয়ানি কে বুঝি না, আমার বউয়ে উঠে কইতা ভাত বিরিয়ানি বুলে। আমি যাইতাম না, এগুলো কি কি বুঝে বুঝাইতো, তুমি তোরা পারলে বুঝাও। এরে, অত লেসকার মারা বন্ধ করো, আমি প্রত্যেকদিন বিয়ানে উঠি, ইলা মিঠা তেল দি কত পারো ভাত বিরান করিয়া খাই। ও ভাই, কইয়ার তুমার ই যে বউ, ই বউরে আমি বুঝাইতাম পারতাম নায়। মেইন বেড়া অইছে কিতা কও চাই? ভাইরে ও ভাই, সমস্যা কুনতা নাই। কি আমি কল করছলাম বিয়ার আগে, তানরে তো প্রেম করিয়ার তানর লগে। হউ জমানাত উঠিয়া কইলাম, তুমারে বিয়ার বাদে লইয়া রেস্টুরেন্টো যাইমু, বুঝছো নি, খাবাত, ঘুরানিত। ও কি কইছলাম রে ভাই, আর ডেইলি তো সকালে একবার পিঠা খাই, বিকালে একবার পিঠা খাই, আর উঠতে বইতে খালি রেস্টুরেন্টো লইয়া যাও, রেস্টুরেন্টো লইয়া যাও। এখন তো লইয়া আইলাম রে ভাই, এখন কত জাতর বিরিয়ানি দিলো, মোমো দিলো, চিকেন দিলো, চিকেন পকোড়া দিলো, আরো বিরিয়ানি দিলো, আরো ফ্রাইড রাইস দিলো, সবরে উঠিয়া কয় আমার বউ বুলে ইতা ভাত বিরিয়ানি। তাই বুলে সকালে উঠে উঠে অটরটা খাইলে ওটা বুলে বিরান করে। ইতা বুঝেও না জানি ইতা বিরিয়ানি সিরিয়ানি কততা রেস্টুরেন্টর ভিতরে ওটা। ভাই রে ভাই, আমি বুঝাইতে পারি না, আমার মাথা নষ্ট ডাইরেক্ট করিবা লাগছে। ভাই, ও ভাই হুনো, আমরার রেস্টুরেন্টো যে কুনু মানুষ আউক্কা, চায় আউয়া আউক্কা, চায় সিয়ান আউক্কা, আমরার রেস্টুরেন্টো যে কুনু মানুষ আওয়ার বাদে মেইন মাত অইলো গিয়া, ভাবিয়ে মুখো দিছলা নি বিরিয়ানি? না, না, ওকে মুখো দিছে না। মুখো না দিয়া কইতরা ইতা ভাত বিরান না নি? ওই, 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 আলাদা ভাত বিরান। ভাবি, আপনে তুলা মুখো দিয়া দেখইন না। এরে, ওতা নি বিরিয়ানি, ইতা তো অত মজা। তে তো আগে কইতা খাইয়া দে, তে তো আমি খাইয়া দেখলাম না, তখন তো ভালা চিল্লাইলাম না। এখন ডেইলি আমারে তুমি বিরিয়ানি খাওয়ানি লাগবো। এখন কও চাই, তোরে মারতাম না আমি মরতাম। ওউ দিন অত সময় চিল্লাইলি, খালি কইলি ইতা ভাত বিরান, ভাত বিরান। এখন দেখছা নি ইতা কিতা? দেখছো নি ভাই, ভাবিরে খালি খাওয়াইছো, খাওয়ার বাদে বুঝে তাইন এখন ডেইলি বিরিয়ানি খাইতা। ভাবি, ওগু খাইয়া দেখো, এগু আমরার ফ্রাইড রাইস। ওই দেখো। দেও, এক চামচ মুখো দেও। অইছে, তুমি আর মাতিও না, মুখ বন্ধ করি দেখো, ভাই, তুমি মুখ বন্ধ করো। যত পিঠা খাইলাম, উদানে মাদানে। তাইর পিঠা খাইতে খাইতে লাস্টে আমি লইয়া বাধ্য অইয়া উঠে লইছি। মজা আছে নি? ও। এ? কেমন মজা লাগছে, ভাবি? বেতালা মজা তো। হ্যাঁ, ও এ ভাবি, এখন ললিপপ এক পিস খাইয়া দেখো। ভাবি, মাত্র করি এক পিস। এরে, হাছা তো, বেজান মজা তো, বিরিয়ানি কও, ফ্রাইড রাইস কও, চিকেন ললিপপ কও, বেতালা মজা তো, আমার বেতালা মজা লাগছে। এখন তুমি ডেইলি লইয়া আওয়া লাগবো কিন্তু। ও, ডেইলি লইয়া আইমু, খাও। আমার পিছে থাকি মাইর অরে না, ঠান্ডা ডেইলি লইয়া খাও, খাও, খাও। খালি মিছা মাতো কি, আর মারতাম না আইজ থাকি। ভাবি, আপনে খারাপ পাইবা না। ই লোকাল এরিয়ার মাঝে সবচাইতে বেস্ট অইলো গিয়া দানিশ রেস্টুরেন্ট। আমি আগেও আপনারে কইছি, এখনো কইয়ার। আপনে হয়তো কইলাগু জিনিস এগু দেখে কইবা, এগু দেখতে মজা লাগের না, কিন্তু দানিশ রেস্টুরেন্টর যে কুনু জিনিস যদি আপনে যদি খাইন, বেতালা টেস্টি থাকবো। না, ইখান অবশ্য হাছা মাত, তুমার কথা আর খানির লগে সব মিল আছে। তুমার যেলা মাতে যেলা করা ওলা খানি ওলা টেস্ট আছে কিন্তু। তে আর ভাই, তুমি যেন দুইজনে খাও, যেতা লাগে আমারে কইও, আমি আছি, খাও। হরো, হরো, জাগা জারি করো, খাও। মুখি না, খাও। খাইয়ার তো, এরে, ডেইলি এখন ওলা লইয়া আইবা আমারে। আমি পারতাম না ডেইলি আইতাম। ইতা করো না, আমার খাইয়া বেতালা মজা লাগছে কিন্তু। ইয়ার আমার কল করলাম, ও কল খান পুরা করলাম তো। অখন আর ডেইলি লইয়া আইবা। খাইলায় নি, না আমার মুখি চাইলায়? খাইয়ার তো, বেতালা মজা কিন্তু।